যে এভাবে জিকির করার জন্য কিছু সময় আমরা আল্লাহর ঘরে বসতে পেরেছি, এর জন্য আল্লাহ শুকরিয়া আদায় করা দরকার। আলহামদুলিল্লাহ। কেননা আল্লাহর ঘরে থাকা, আল্লাহর দিনের ব্যাপারে চিন্তা ভাবনা করা, যে আমাদের কাজ। भाई दोस्तों, यकीनन अल्लाह रब्बुल इज़्ज़त तमाम कायनात का हकीकी खालिक है। ये सब कुछ चीज़ें, ये तमाम नक्शे, ये मखलूक है। अल्लाह ने ये तमाम चीज़ों को वजूद दिया, तो अल्लाह जिस तरह खालिक है उस तरह तमाम चीज़ों का मालिक भी है। चलाते भी अल्लाह है। कोई चीज़ अपनी तरफ से उसका कोई अपना सिफत नहीं है। जो भी चीज़ है ये अल्लाह की मखलूक है, और इसमें ये जो सिफत है ये अल्लाह ने भेजी रहती है। इन चीज़ों से अल्लाह को पहचानना कि अल्लाह तमाम कायनात का खालिक है, तमाम कायनात का मालिक है, तमाम कायनात के खाने वाले चीज़ों को अल्लाह खाना देता है टाइम टाइम पर। इसी तरह अल्लाह तमाम मखलूक़ात की हाफिज है, इबादत करते हैं। अल्लाह बहुत बड़ा है, अल्लाह समझदार है, किसी की कोई परवाह नहीं करता, किसी की इबादत का मुख्ताज नहीं, किसी की नहीं और कोई दुनिया की ज़रूरत के मुख्ताज नहीं। अल्लाह रब्बुल इज़्ज़त तमाम कायनात को पैदा करके अगर कोई इबादत करे तो फिर भी अल्लाह अल्लाह है, अगर कोई इबादत न करे, बंदगी न करे तो फिर भी अल्लाह खालिक है, अल्लाह कायनात को पैदा करने वाला है। मेरे भाई दोस्तों, इसी में रहते हुए इसी कायनात के तमाम नक्शे को अल्लाह रब्बुल इज़्ज़त ने इंसान और जिन्नात के लिए पैदा किया, और इंसान और जिन्नात को अल्लाह ने अपनी तारुफ के लिए, अपनी बंदगी के लिए, अपनी इबादत के लिए पैदा किया। মেহমান করেন যে ভাই, এই পৃথিবীতে যা কিছু আমাদের নজর বা দৃষ্টিতে আসে, এই সব কিছু মখলুক বা সৃষ্ট বস্তু, আর স্রষ্টা হলেন একমাত্র আল্লাহ। অনেক জিনিস আছে মানুষ তৈরি করে, কিন্তু মূল ম্যাটেরিয়াল তো তা, মূল জিনিসটা যেটা সেটা তো আল্লাহ। এই পৃথিবীতে আমরা আমাদের চোখের সামনে যা দেখি, আসমান জমিন চন্দ্র সূর্য গ্রহ নক্ষত্র, সবই আল্লাহর সৃষ্টি। এখানে বন্দার কোনো অধিকার বা বন্দার কোনো অংশীদারিত্ব নেই। আর তিনি সর্বেসর্বা, তিনি কর্ণওয়ালী যান। ছোট থেকে ছোট যত প্রাণী আছে সব প্রাণীকে তিনি খাবার দান করেন, এদের নিরাপত্তা বা এদের হেফাজতও তিনিই করেন, কেউ করেন। মানুষ থেকে শুরু করে যত প্রাণী আছে সব প্রাণীর জন্য স্রষ্টা তিনি, নিয়ন্ত্রণ করেন তিনি, বাঁচান তিনি, মারেন তিনি কর্ণওয়ালী যান। যেমন বলে যে আমরা যে পৃথিবীতে দেখতেছি কত কিছু হইতেছে, কত কিছু দেখতেছে, এটা সব তারই হুকুমে, তারই ইশারায়। তিনি বলছেন এই কথা, এই দুনিয়া তোমাদের ভোগের জন্য সৃষ্টি করেছে, তোমরা ভোগ করবে আর আমার ইবাদত করবে, আর পরকালে এই দুনিয়াতে আমার পরিচয় নিয়ে পরকালে পুরস্কৃত জীবন লাভ করবে। বলে যে এই কারণে আমাদের সকলকে উচিত যে আল্লাহকে চেনা, তিনি কে, আমরা সকলেই তার বান্দা। আর আমাদের নিজস্ব কোনো ক্ষমতা নাই। যদি সারা দুনিয়ার মানুষ সব ইবাদত করে তো আল্লাহর কোনো মর্যাদা বৃদ্ধি পাবে, আর যদি আল্লাহ না করে কেউ না করে তো তার মর্যাদা কোনো কমবে না। আল্লাহ আল্লাহ, তিনি আল্লাহ থাকবেন, তার মর্যাদা কোনো কমি নেই, বাড়তি নেই। তিনি কাউকে পরোয়া করেন না। যদি আমি আল্লাহর ইবাদত করি আমার লাভ, আমি যদি ছাড়ি আমার ক্ষতি। এই জন্য এমন বলে যে আমাদের চিন্তা করা উচিত যে আমরা কি করে মালিককে রাজি করতে পারি। भाई दोस्तों, अल्लाह रब्बुल इज़्ज़त ऐसा ज़बरदस्त बात है कि अल्लाह रब्बुल इज़्ज़त ने मूसा अलैहिस्सलाम को फ़िरऔन के घर में पाला, उसकी हिफाजत की, उसको बड़ा कर दिया, और फिर फ़िरऔन के सामने लाकर खड़ा किया। फ़िरऔन एक नमरूद यानी एक बड़ा ताकतवर बादशाह गुजरा, जिसने खुदाई का दावा किया था, और उसने कहा था कि मेरे कौम में ऐसा कोई पैदा नहीं होगा कि वो मेरा सुल्तानत खत्म करे। लेकिन जब अल्लाह ने इरादा फरमाया तो मूसा अलैहिस्सलाम को वही पैदा कर दिया, फिर बड़ा भी करके दिखाया, और फिर उसके मुकाबले में खड़ा किया। लेकिन जब वो अल्लाह रब्बुल इज़्ज़त की दावत को मूसा अलैहिस्सलाम के जरिए से कबूल नहीं किया तो वो इसी
फिरौन को अल्लाह रब्बुल इज़्ज़त ने ताकत के समेत दरिया में गर्क कर दिया। अल्लाह ज़बरदस्त ज़ात है, अल्लाह रब्बुल इज़्ज़त बेपरवाह ज़ात है। उसी अल्लाह को अपनाना, उसी अल्लाह को अपना बनाना, उसी अल्लाह के हुक्म को मानना, ये हमारे लिए सआदत है, ये हमारी ज़िंदगी का मकसद है। इस दुनिया के रहते हुए हम ये तमाम नक्शे जो भी हमारे सामने हैं, इस नक्शों से कुछ भी नहीं होगा कि हमारे दिल से ये बात निकल जाए, दिल के अंदर ये यकीन पुख्ता हो जाए कि करने डरने वाली ज़ात एक अल्लाह है। अल्लाह जिसको चाहता है इज्जत दे देता है और जिसको फैसला कर देता है उसको जलील करता है, जिसको बादशाही देता है तो उसी को दे देता है और किसी को बादशाही उससे लेकर उसको गदा और रसवा कर देता है। तो ये सब कुछ निज़ाम अल्लाह के हाथ में है। अल्लाह रब्बुल इज़्ज़त के हुक्म के बगैर एक पत्ता दरख्त से न गिरता है और न हिल सकता है। इतना ज़बरदस्त उसी अल्लाह का मानना और उसी अल्लाह की इबादत करना, बंदगी करना, यकीनन यही हमारी कामयाबी का रास्ता है। और इसी के लिए मेहनत हो रही है कि हमारे दिल का यकीन ये गैरों से खाली हो जाए और हमारे दिल के अंदर एक अल्लाह से होने का ये मजबूत यकीन बन जाए। हज़रात साहबा किराम 13 साल हुज़ूर पाक सल्लल्लाहु अलैहि वसल्लम ने ফেরাউন এত বড় ক্ষমতার অধিকারী ছিল যে ক্ষমতা বাড়তে বাড়তে এত উপরে উঠছে, সে বলে আনা রব্বুকুল আলা, আমি সবচেয়ে বড় খোদা। এবং খোদাই দাবি করছে, সে বলছে আমার দেশের মধ্যে কোনো মানুষ এরকম হইতে পারবে না যে আমাকে মানবে না। আমাকে যদি না মানে তার যে পরিমাণ শাস্তি দেওয়া দরকার আমি ব্যবস্থা করব। বনি ইসরাইলের মধ্যে সে আশঙ্কা করতেছিল একটা ছেলে হবে, ছেলের দ্বারা তার রাজত্ব চলে যাবে। এই জন্য সে কোনো ছেলে সন্তান যেন না হইতে পারে তা বন্দোবস্ত করছে। ছেলে সন্তান হলে হত্যা করা শুরু করছে। কিন্তু আল্লাহ পাক যখন চাইছেন, আল্লাহ পাক তারই কোলে প্রতিপালন করছেন সাইয়েদনা মুসা আলাইহিস সালাম। মুসা আলাইহিস সালাম জন্মের পরে ফেরাউনের কোলে লালিত পালিত হয়েছেন, সেখানে 30 বছর রয়েছে। আর এরপরে হযরত মুসা আলাইহিস সালামকে আল্লাহ নবী বানিয়েছেন, তিনি নবুয়তের দাবি করছেন। ফেরাউন অস্বীকার করছে, ফেরাউন মনে করছে আমাকে পরাস্ত করার মতো কেউ নেই, আমার মোকাবেলা করার মতো কেউ নেই। কিন্তু আল্লাহ যখন ধরা আসে, আল্লাহ কাউকে পরোয়া করেন না। ফেরাউন শুধু একটা ডুবে নেই, তার 60 লক্ষ জনগণ, তার সেনাবাহিনী সব শুদ্ধ সাগরে আল্লাহ ডুবে দিত। তার নাম নেশানো বাকি রাখে। আল্লাহ ধরা তো এত কঠিন, আল্লাহ বন্দাকে ছাড়াও দেন, আবার যখন ইচ্ছা করেন ধরাও দিতে পারেন। বলে যে পৃথিবীতে যত মানুষ আছে প্রত্যেক মানুষের কথা চিন্তা করা দরকার যে আমাদের কেউ না কেউ পালনেওয়ালা আছে, তিনি আমাদেরকে প্রতিপালন করেন। আমরা যেখানে বসছি ওই আল্লাহর কথা আলোচনা করার জন্য। যখন আল্লাহর কথা আলোচনা করবো তো গায়রুল্লাহ আমাদের দিল থেকে বাইরে হবে। গায়রুল্লাহ মানে বস্তুর একিন আমার দিলের থেকে বাইরে হবে। দোকান, জমিন, চাকরি, টাকা পয়সা, ক্ষমতা, যত রকমের দুনিয়াবি প্রতিপালনের আমরা নকশা দেখি, সব নকশা ফেল, একমাত্র আল্লাহর নকশাই পাস। আল্লাহ যেটা করেন যত বেশি বলবো তো দুনিয়া আমার দিল থেকে বাইরে হবে এবং আল্লাহ পাকের জাত ও সিফাতের ইয়াকিন আমাদের দিলে পয়দা হবে। আর যখন আল্লাহ পাকের জাত ও সিফাতের ইয়াকিন দিলে পয়দা হবে তো আল্লাহকে মানি চলার জজ্বা আসবে, আল্লাহকে মানি চলার আগ্রহ পয়দা হবে, আল্লাহকে মানি চলতে মন চাইবে। এই জন্য মেহমান বলেন যে আমরা বেশি বেশি আল্লাহ পাকের কুদরতের কথা, আল্লাহই করনেওয়ালি জাত, তিনি যা চান তা করতে পারেন। দিনকে দিনও রাখতে পারেন, দিনকে রাতও বানাতে পারেন, রাতকে রাতও রাখতে পারেন, রাতকে দিনও বানাতে পারেন। তার ক্ষমতাই সবচেয়ে উঠছে এবং তাকে আমরা যখন মানি চলবো এবং তার কথার উপরে ইয়াকিন করবো तो हमारे दुनिया तो कामयाबी হবে, পরকালও কামিয়াবি। भाई दोस्तों, दीन अल्लाह रब्बुल इज़्ज़त ने दुनिया में हमारे लिए कामयाबी का एक जरिया बनाया। कामयाबी के लिए दुनिया में अल्लाह ने दीन भेजा और दीन की मेहनत के लिए अल्लाह रब्बुल इज़्ज़त ने अपने अपने कौमों को नबी बना करके भेजा करते थे। 1.25 लाख तकरीबन, कोई रिवायत में 200 के
یعنی برابر انبیاء علیہ السلام دنیا میں تشریف لائے. سارے انبیاء علیہ السلام کی ایک آواز تھی، قولوا لا الہ الا اللہ تفلحوا. یہ دنیا کے انسانوں لا الہ الا اللہ کہہ دو کامیاب ہو جاؤ گے. یہ بھائی دوستو یہی یقین کی کلمہ ہے کہ لا الہ الا اللہ کے دل کے اندر سے یعنی غیر کا یقین نکل جائے. تو ہر نبی جب آیا کرتے تھے اپنی قوم کو سمجھاتے کہ جو ہے